아이, 드럽게 못생겼네! 헤헤! 으어어씨, 대박, 대박! 우와, 가송어인 줄 알았더니 가송어가 아니고 잉어 새끼네요? 어, 대박, 대박, 대박! 우와, 씨... 잉어가 개찌렁이도 먹네? 일단 올려보도록 할게요! 어, 이거 잉어 아닌데? 눈치에요, 눈치? 눈치인가? 암튼 이름은 잘 모르겠는데 암튼 잉어는 아니에요? 우와, 대박, 대박! 우와, 이 눈! 못생긴거 보세요! 우와, 씨, 엄청 큰데? 우와, 대박입니다, 대박! 우와, 참 잡아봐요! 일단 사이즈를 한번 비교해 보도록 하면 요게 물티슈거든요? 우와, 엄청 크죠? 우와, 대박, 대박! 에, 놔주도록 하겠습니다! 아이, 드럽게 못생겼네! 헤헤! 우와, 씨, 대박, 대박! 아이샤! covenant 아이샤! 다음 영상에서 만나요